জীবন খাতায় প্রেম কলঙ্কের দাগ দাগাইয়া, ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া। সাদা পাথর, তারপরে জাফলং। সিলেটের খাবারগুলা মোটামুটি ভালোই। আমার সিলেটের সব কিছু ভালো লাগে, যেমন হাতকরা দিয়ে যে রান্নাগুলা করে স্পেশাল, ওইগুলা অনেক ভালো লাগে। হ্যাঁ, খাইছি, গরুর মাংস খাইছি। জি, মাততে পারি, বাট আমি কমফোর্টেবল না আর কি। আমি শুদ্ধ মাত মাততে বেশি কমফোর্টেবল। সিলেটি মাত মাততে হয় না। আমি অনো মাত্র আইছি, কিছু দেখছি না এখনো। যাই, আমি টিকটকে স্ক্রল করতে করতে দেখছিলাম। হ্যাঁ, এখন প্রথমবার আসা হয়েছে এখানে। এখানেই ঘুরেই দেখি চলে যাব, আর যদি সময় হয় তাহলে ড্রিমল্যান্ডে যাওয়ার প্ল্যান আছে। Family, friends. থাকি বড়ইকান্দি। মানুষ দেখছি, সকলে বালাও, ভালা লাগছে দেখিয়া। জি, তুলা অইছে, এখনো তুলছি না, বালা করি তুলমু। জি, টিকটকে চাই, দক্কা সমস্যা নাই। আমি, আমার বোন, আমার ভাই। জি। ধন্যবাদ। আজকে আমিও সুন্দর একটা মুহূর্তে যুক্ত হয়ে গেছি। প্রিয় মুক্তা ভাইয়ের সাথে দেখা, এটা কিন্তু একটা চমক আমার জন্য। আমি বাদেশ্বর ইউনিয়নের ছেলে, আমি ঢাকায় থাকি। ঈদের ছুটিতে এসেছি, সেই সুবাদে আমিও আলভিরা গার্ডেনে এসেছি এবং আমিও ব্লগিং করে থাকি। এসেই আমার প্রিয় ভাইকে এখানে দেখা হয়ে গেল। দেখা হওয়ার সাথে সাথে বললে, "চলুন, বসে যাই আমরা।" আসলে আমি মুক্তা মাহমুদ, আপনারা হয়তো বা চিনইন, যারা জানইন। আসসালামু আলাইকুম, ঈদ মুবারক। আর আলবিনা গার্ডেনটা আমরা বৃহত্তর গোলাপগঞ্জর মাঝে আর কোনো বিনোদন কেন্দ্র নাই হিসাবে ইটারে আমরা ধরইন নাকি নিজর করিয়া লইলিছি। আর এই জায়গাত বইলে আরাম পাওয়া যায়, খোলামেলা পরিবেশ বা বিভিন্ন অনুষ্ঠান মালা ইটার মাধ্যমে আমরা অতদিন প্রকাশ করতাম। তো এখন আলবিনা অওয়াতে আমরা বেশি আর কি ফ্রেশ হয়ে গেছি, যে আমরা যে কোনো জায়গা ফট করে দ্রুত গিয়া বই যিতাম পারলাম, গান গাইতাম পারলাম। জীবন খাতায় প্রেম কলঙ্কের দাগ দাগাইয়া, ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া, তুমি ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া, ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া, ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া। জীবন খাতায় প্রেম কলঙ্কের দাগ দাগাইয়া, হাই গো, জীবন খাতায় প্রেম কলঙ্কের দাগ দাগাইয়া, ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া, তুমি ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া, ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া, ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া, ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া।